수면장애, 수면무호흡 때문에 미국에서 주기세포 치료하러 오셨습니다. 이분은 수면제를 안 먹으면 새벽 2시까지 잠을 못 자기 때문에 6, 7년 전부터 스틸록스 졸피뎀을 먹고 있습니다. 이제 뭐 코골이 같은 것도 좀 많이 심하고요. 도저히 일상생활을 할 수 없을 정도로 수면도 장애가 심해지고 업무도 보기 힘들어지고 뭐 그런 상황이었죠. 그래요. 그러면 이제 머리도 멍했을 것 같은데. 네, 그리고 뭐 시력 같은 경우도 좀 소리멍텅하다 그래야 되나? 초점이 좀 잘 안 맞는 것 같고. 남편이 이제 수면제를 먹기 시작하셔서 저도 이제 여행하면서 잠 못 자고 막 이러면 이제 그때 조금씩 얻어 먹었다가 수면 다원 검사를 해봤는데 1시간에 무려 45번이나 10초 이상 호흡이 끊어지는 무호흡이 발생된다고 합니다. 그러니까 뇌에 산소가 많이 부족하겠죠. 심지어는 양압기를 끼고 자도 머리가 맑지 않다고 합니다. 이분은 경동맥 줄기세포를 하고 머리가 맑아지고 보다 왕성하게 활동할 수 있기를 기대하셨습니다. 치료 후기는 루이빈치과 홈페이지에서 회원가입은 초간단